ఆరవ తరగతి పర్యాయ పదాలు. అడవి, వనం, కాన, అరణ్యం. అడవికి పర్యాయ పదం వనం, కాన, అరణ్యం. ఉదది సముద్రం, రత్నాకరం సాగరం. సముద్రం, రత్నాకరం సాగరం. ఏనుగు, కరిహస్తి గజం. ఏనుగు, కరిహస్తి గజం. కప్ప, మండూకం, బెకం, దర్దురం. దర్దురం. కప్పకు పర్యాయ పదం దర్దూరం, బెకం, మండూకం. దర్దురం, బెకం, మండూకం. కథ, గాథ, వృత్తాంతం, ఉదంతం. కడుపు. కడుపుకు పర్యాయ పదం కుక్షి, ఉదరం, పొట్ట. కడుపు, కుక్షి, ఉదరం, పొట్ట. కపి, మర్కటం, కోతి, వానరం. కపి, మర్కటం, కోతి, వానరం. కరము, చెయ్యి, హస్తం, పాని. కరము, పాని, చెయ్యి, హస్తం. పాని, చెయ్యి, హస్తం. కొండ, గట్టు, పర్వతం, గిరి. నగం. కొండకు పర్యాయ పదం నగం. కొండ, నగం. కొండ, నగం. కోవెల, గుడి, దేవలం, దేవాలయం. కండ్లు, నేత్రాలు, నయనాలు, అక్షులు. ఖడ్గం, కత్తి, అసి, కృపాణం. గాలి, పవనం, మారుతం, గాడ్పు. చీకటి, అంధకారం, ఇరులు, ద్వాంతం. ద్వాంతం, చీకటి. చీకటి, ద్వాంతం. చీకటి, ద్వాంతం. చెరువు, తటాకం, కొలను, మడుగు. చెరువు, తటాకం, కొలను, మడుగు. చేప, మీనం, మత్స్యం, జుషం. చేపకు పర్యాయ పదం జుషం, మత్స్యం, మీనం. జుషం, మత్స్యం, మీనం. జీతం, భత్యం, వేతనం. తాబేలు, కచ్చపం, కూర్మం, కమటం. తాబేలుకు పర్యాయ పదం కచ్చపం, కూర్మం, కమటం. కచ్చపం, కూర్మం, కమటం. కచ్చపం, కూర్మం, కమటం. తృణం, గడ్డి, పచ్చిక, గరిక. తృణం, గడ్డి, పచ్చిక, గరిక. దుర్గా, చండి, అంబ, పార్వతి. నిజం, సత్యం, నివద్ది, వాస్తవం. నిజం, సత్యం, నివద్ది, వాస్తవం. నిజం, సత్యం, నివద్ది, వాస్తవం. నేత్రం, నయనం, కన్ను, అక్షి, చక్షువు. నేత్రం, నయనం, కన్ను, అక్షి, చక్షువు. పురం, పట్టణం, నగరం, స్థానీయం. పుష్పం, పువ్వు, విరి, సుమం. పుష్పంకు పర్యాయ పదం పువ్వు, పువ్వు, విరి, సుమం. పొలం, సీమ, క్షేత్రం, చేను. పొలంకు పర్యాయ పదం సీమ, క్షేత్రం, చేను. సీమ, క్షేత్రం, చేను. పండుగ, ఉత్సవం, పబ్బం, వేడుక. ఉత్సవం, పబ్బం, వేడుక. బావుట, జెండా, పతాకం, ధ్వజం. బావుట అనగా జెండా, పతాకం, ధ్వజం. బాణుడు, సూర్యుడు, ఇనుడు, అర్కుడు. ఇది ఇంపార్టెంట్, వచ్చే అవకాశాలు ఎక్కువ ఉన్నాయి దీనికి. బాణుడు, ఈనుడు, అర్కుడు, రవి, సూర్యుడు. బాణుడుకు పర్యాయ పదం ఈనుడు, అర్కుడు, సూర్యుడు, రవి. ఈనుడు, అర్కుడు, సూర్యుడు, రవి. భార్య, సతి, పెళ్ళాం, కలత్రం. భూమి, అవని, పృథ్వీ, వసుంధర. భూమికి పర్యాయ పదం అవని, పృథ్వీ, వసుంధర. మగువ, స్త్రీ, ఇంతి, పడతి, వనిత. మేఘం, మొగులు, జీమూతం, వారిదం. మేఘంకు పర్యాయ పదం ఇది కూడా ఇంపార్టెంట్ మొగులు, జీమూతం, వారిదం. మొగులు, జీమూతం, వారిదం. మొగులు, జీమూతం, వారిదం. మొగులు, జీమూతం, వారిదం. ఇది చాలా ఇంపార్టెంట్, అందుకే ఎన్నిసార్లు చెప్పాను.
మొగులు జీమూతం వారిదం. వన వనది వార్ది సముద్రం అంబుది. వనది వార్ది అంబుది సముద్రం. యుద్ధం సంగరం. యుద్ధం సంగరం సమరం రణం. సంగరం సమరం రణం. వారధి వంతెన సేతు కట్ట. వంశం సంతతి గోత్రం కులం. సదనం ఇల్లు నివాసం మందిరం. సింహం ఇది ఇంపార్టెంట్. కేసరి మృగరాజు పంచాశ్యం. సింహంకు పర్యాయపదం కేసరి మృగరాజు పంచాశ్యం. పంచాశ్యం మృగరాజు కేసరి. కేసరి మృగరాజు పంచాశ్యం. ఇది సింహానికి పర్యాయపదాలు ఇవన్నీ. హర్షం ముదం సంతోషం సంబురం. హలికుడు రైతు కర్షకుడు కృషివలుడు. హలికుడు రైతు కర్షకుడు కృషివలుడు. హర్షం సంతోషం ముదం సంబురం. 7వ తరగతి పర్యాయపదాలు. అల కెరటం తరంగం. అల కెరటం తరంగం. అంగడి దుకాణం. విపణి మడిగే. ఇవి రెండు తెలియని పదాలు మనకు. అంగడి అంటే దుకాణం తెలుసు మనకు. విపణి మడిగే. అంగడి విపణి మడిగే. అంగడి విపణి మడిగే. అంగడికి పర్యాయ పదము విపణి మడిగే. అంగడికి పర్యాయ పదం విపణి మడిగే. ఆత్మజుడు కుమారుడు కొడుకు పుత్రుడు తనయుడు సుతుడు. ఆత్మజుడు అనగా సుతుడు. పర్యాయపదం సుతుడు. ఇవి మూడు తెలిసినట్వే. సుతుడు ఆత్మజుడుకు పర్యాయపదం సుతుడు. ఆత్మజుడుకు పర్యాయపదం సుతుడు. ఇక్కడ నేను అన్నీ చెప్పను. సో ఏదైతే ఇంపార్టెంటో ఏదైతే తెలియదో అన్నది మాత్రమే నేను ఇక్కడ చెప్తున్నాను. ఆసక్తి అపేక్ష అనురక్తి శ్రద్ధ. ఇల్లు గృహం నివాసం ఆవాసం. సదనం ఇల్లు సదనం. ఇల్లు సదనం. ఈర్ష్య అసూయ. ఈసు మత్సరం. ఇది ఇంపార్టెంట్. ఈర్ష్య అసూయ ఈసు మత్సరం. ఈర్ష్యకు పర్యాయ పదము ఏమంటే అసూయ ఈసు మత్సరం. అసూయ ఈసు మత్సరం. ఏనుగు కరి హస్తి ఇబం గజం. ఏనుగుకు పర్యాయ పదం మెయిన్గా కరి. అన్ని ఇంపార్టెంట్. ఇది కరి హస్తి ఇబం గజం. కరిహస్తి ఇబం గజం. ఇట్లా గుర్తుపెట్టుకోండి మీరు. ఏనుగుకు పర్యాయ పదాలు కరిహస్తి ఇబం గజం. కరిహస్తి ఇబం గజం. కంచు కంచం కాంస్యం. కిరణం రశ్మి. రశ్మి అంటాం కదా. టీవీలో యాంకరు, డీలో జబర్దస్త్లో యాంకర్ రశ్మి ఉంది కదా, అది గుర్తుపెట్టుకోండి. కిరణం రశ్మి వెలుగు శిఖ. రశ్మి వెలుగు శిఖ. కిరణంకు పర్యాయ పదాలు రశ్మి వెలుగు శిఖ. కుందేలు చెవుల పిల్లి శశం శరభం. చెవుల పిల్లి శశం శరభం. చెవుల పిల్లి శశం శరభం. గోవు ఆవు ధేనువు సురభి. గోవుకు పర్యాయ పదాలు ఆవు ధేనువు సురభి. చెట్టు తరువు భూరుహం వృక్షం. ఇక్కడ గుర్తుంచుకోవాల్సింది, ఇక్కడ తెలియంది ఏంటంటే చెట్టుకు భూరుహం పర్యాయపదం. చెట్టుకు భూరుహం పర్యాయపదం. వృక్షం తరువు మనకు తెలుసు. చెరువు తటాకం సరస్సు. చేప మీనం మత్స్యం. దాత త్యాగి వితరణశీలి ఉదారుడు. దాత అనగా ఇక్కడ పర్యాయపదం వితరణశీలి. దాత వితరణశీలి. దూడ లేగ క్రేపు పెయ్య. దూడకు పర్యాయపదం పెయ్య. దూడకు పర్యాయపదం
పెయ్య దూడ, పెయ్య నీరు, ఉదకం, సలిలం జలం. పసిడి కాంచనం, పుత్తడి, బంగారం, హేమం, కనకం. పక్షి పులుగు, విహంగం, ఖగం. పులుగు, విహంగం, ఖగం. పక్షికి పర్యాయపదం పులుగు, విహంగం, ఖగం. పులుగు, విహంగం, ఖగం. పిల్లికి పర్యాయపదం బిడాలము, మార్జాలం. పులికి పర్యాయపదం శార్దూలం, వ్యాఘ్రం. పులికి పర్యాయపదం శార్దూలం, వ్యాఘ్రం. పూజ, అర్చన, సపర్య. భర్త పతి, నాతుడు, మగడు, మొగడు, పెనిమిటి. రణం యుద్ధం, సమరం, ఆజీ. ఇది గుర్తుపెట్టుకోండి. రణంకు పర్యాయపదం ఆజీ, ఆజీ. రథము తేరు, శయదనం, అరథము. రథంకు పర్యాయపదం తేరు, శయదనం, అరథము. శయదనం, అరథము. రథంకు పర్యాయపదం తేరు, శయదనం, అరథము. వ్యవసాయం, కృషి, సేద్యం, కాపుదనం. విగ్రహంకు పర్యాయపదం ప్రతిమ, ప్రతిబింబం. ప్రతికృతి, ప్రతినిధి. ప్రతికృతి, ప్రతినిధి అనేది మనకు తెలియవు. శరీరము, దేహం, తనువు, పెయి. సన్యాసి, భిక్షువు, జడదారి, యతి, ముని. ఇవి రెండు, యతి, ముని అనేవి ఇంపార్టెంట్. ఇక్కడ యతి అనేది కూడా ఇంపార్టెంట్. సన్యాసి అనగా భిక్షువు, జడదారి, యతి, ముని. భిక్షువు, జడదారి, యతి, ముని. సూక్తి, మంచి బాట, సుభాషితం. 8వ తరగతి పర్యాయ పదాలు. అంధకారం, చీకటి, తమస్సు, తిమిరం అని చేసుకోవాలి. పర్యాయపదం అంధకారంకు పర్యాయపదం చీకటి, తమస్సు, తిమిరం. అసువులు, ప్రాణములు, ఉసురు, జీవములు. ఆకలి, క్షుత్తు, బుభుక్ష. ఆకలికి పర్యాయపదము క్షుత్తు, బుభుక్ష. ఆకలికి పర్యాయపదము క్షుత్తు, బుభుక్ష. ఆలంబనం, ఆధారం, ఆశ్రయం, ఊత. ఆలంబనంకు పర్యాయపదం ఆధారం, ఆశ్రయం, ఊత. ఇడుములు, ఇబ్బందులు, కడగండ్లు, కష్టాలు. ఉడుపులు, గుడ్డలు, పుట్టములు, బట్టలు, వస్త్రాలు. ఉడుపులు అంటే ఉడుపులు, గుడ్డలు, పుట్టములు, బట్టలు, వస్త్రాలు. కర్దమం, బురద, అడుసు, పంకం. కర్దమంకు పర్యాయపదం బురద, అడుసు, పంకం. కర్దమం పర్యాయపదం బురద, అడుసు, పంకం. కష్టం, ఇక్కట్లు, శ్రమ, ఇడుము. కాంక్ష అనగా ఇచ్ఛ, కోరిక, వాంఛ. కాపు, రైతు, కర్షకుడు, కృషివలుడు. హలికుడు, రైతు. హలికుడు అనేది ఇంతకుముందు టెట్లో వచ్చింది, డైరెక్ట్ బిట్ ఇది. కుప్పలు, రాసులు, ప్రోవు. కుప్పలు ఇక్కడ పర్యాయపదం కుప్పలకు పర్యాయపదము రాసులు, ప్రోవు. కేతనం అనగా పతాకం, జెండా, ధ్వజం. కేతనం, పతాకం, జెండా, ధ్వజం. క్వనము, శబ్దం, సవ్వడి, చప్పుడు. క్వనం, శబ్దం, సవ్వడి, చప్పుడు. క్వనము అనికి పర్యాయపదము క్వనంకి పర్యాయపదం శబ్దము, సవ్వడి, చప్పుడు. చిచ్చు, అగ్ని, జ్వలనం, అనలం, అంగారం. జననాథుడు, రాజు, నృపుడు, ప్రభువు, భూమీషుడు. జననాథుడుకు పర్యాయపదం రాజు, నృపుడు, ప్రభువు, భూమీషుడు. తనువు, శరీరం, దేహం, మేను, ఓడలు, పెయ్యి. ఇక్కడ గుర్తుంచుకోవాల్సింది ఏంటి, ఓడలు మాత్రం కొంచెం డిఫరెంట్ ఉంది పదము. తనువు, ఓడలు. శరీరం, దేహం, మేను, ఓడలు, పెయ్యి. తనువుకు పర్యాయ పదాలు ఇవన్నీ.
తాపసి తపస్వి, తబిసి ఋషి యోగి మౌని. తపస్వి తబిసి ఋషి యోగి మౌని. తాపసికి పర్యాయపదం తపస్వి, తబిసి ఋషి యోగి మౌని. ధృతి ధైర్యం, బింకం గట్టితనం. ధృతికి ధైర్యం, బింకం గట్టితనం. నినాదము ధ్వని, మూత, శబ్దం. నినాదంకు పర్యాయపదం ధ్వని, మూత, శబ్దం. నిషిది రాత్రి, యామిని నిశ. నిషిదికి పర్యాయపదం యామిని నిశ, రాత్రి. నీరం నీలం, నీళ్ళు, ఉదకం, జలం. తోయం ఇంపార్టెంట్ ఇది. నీరంకు పర్యాయపదం తోయం. తోయం నీరం, నీరం తోయం, నీరం తోయం. పశువు గొడ్డు, జంతువు పసరం. పరిమళం తావి, సువాసన, సౌరభం. పరిమళం తావి, పరిమళం తావి, సౌరభం. తావి సౌరభం, పరిమళం తావి సౌరభం. పాదము అడుగు, అంగ్రి చర్ణము. పుడమి భూమి, నేల, అవని, వసుధ, ధరిత్రి, ఇలా. భార్య పత్ని, కలత్రం, ఆలు, పెండ్లము. మంచు తుహినం, నీహారం. మంచుకు పర్యాయపదాలు నీహారం, హిమం. మంచుకు పర్యాయపదం తుహినం, నీహారం, హిమం. మైత్రికి పర్యాయపదం స్నేహం, చెలిమి, సోపతి. మోక్షం కైవల్యం, ముక్తి, నిర్వాణం. మోక్షంకు పర్యాయపదం నిర్వాణం, ముక్తి, కైవల్యం. వాన వర్షం, వృష్టి, చిత్తడి. విలువ వెల, ఖరీదు, మూల్యం. వెండి రజితం, దౌతం, రూప్యము. వెండికి పర్యాయపదము దౌతము, రూప్యము. వెండి దౌత్యము, రూప్యము. వెండికి పర్యాయపదాలు ఇది కొంచెం ఇంపార్టెంట్. ఇది రజితము, దౌతము, రూప్యము. వేసవి, వేసంగి, గ్రీష్మము, ఎండాకాలం. సఖులు స్నేహితులు, మిత్రులు, సోపతిగాళ్ళు. సఖులు స్నేహితులు, మిత్రులు, సోపతిగాళ్ళు. సమూహం గుంపు, బృందం, సముదాయం. సైరికుడు కాపు, హలికుడు రైతు. హంస మరాలము, చక్రాంగము, మౌన సౌకము. హంసకు పర్యాయపదం మరాలము ఇంపార్టెంట్. ఇది వెరీ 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 ఇంపార్టెంట్. హంసకు పర్యాయపదం మరాలం. చక్రాంగము, మాన సౌకము. హంసకు పర్యాయపదము మానసౌకము, చక్రాంగము, మరాలము. మరాలము, చక్రాంగము, మానసౌకము. మరాలము, చక్రాంగము, మానసౌకము. మరాలము, చక్రాంగము, మానసౌకము. హలము శిరము, నాగలి, కుంతలము. శిరము, నాగలి, కుంతలము. హృదయం ఎద, మది, మనసు. తరగతి పర్యాయపదాలు. అంధకారం తమస్సు, చీకటి, తిమిరం. అంధకారం తమస్సు, చీకటి, తిమిరం. అతివ స్త్రీ ఇంతి, అతివ స్త్రీ ఇంతి. అని యుద్ధం, పోరు, సమరం, రణం. ఊర్వి భూమి, అవని, ధరణి, పుడమి, నేల. ఒలి క్రమం, వరుస. ఒలి అనగా క్రమం, వరుస. ఇక్కడ అనగా అంటే పర్యాయపదాలు. పర్యాయపదాలను గుర్తుపెట్టుకోవాలి. ఇక్కడ ఒలికి పర్యాయపదము క్రమం, వరుస. ఒలికి పర్యాయపదం క్రమం, వరుస. కృపకు పర్యాయపదం కృప. పర్యాయపదం నెనరు. కృప, నెనరు. ఇక్కడ ఏంటంటే కృప అనగా దయ, కరుణ, జాలి, కనికరం అనేటివి అందరికీ తెలుసు కాబట్టి దాన్ని ఎక్కువ నేను స్ట్రెస్ చేయను. ఏదైతే కొత్త పదం ఉంటుందో దాన్ని మాత్రమే ఎక్కువగా నేను ఇక్కడ పలుకుతాను. సో మీరు అది గుర్తుంచుకోవాలి కొంచెం. కృపానం కత్తి, ఖడ్గం, అసి. కృపానం కత్తి, ఖడ్గం, అసి. కొండ, పర్వతం, అచలం, అద్రి, గుట్ట.
యాదాద్రి అంటాం కదా, అలాగనమాట, అలా అర్థం చేసుకోవాలి. కొండ, పర్వతం, అచలం, అద్రి, గుట్ట. గేలి కారెడ్డం ఆడు, గేలి కారెడ్డం ఆడు పర్యాయ పదం అనమాట. చెట్టుకు పర్యాయ పదం మహిజం, చెట్టుకు పర్యాయ పదం మహిజం. జలధి సముద్రం, అంబుది వార్ధి సాగరం. జీవితం బతుకు, మనుగడ, జీవనం. మనికి, మనికి జీవితంకు పర్యాయ పదం మనికి, జీవితంకి పర్యాయ పదం మనికి, గుర్తుపెట్టుకోవాలి ఇది. తల, నెత్తి, శీర్షం, శిరస్సు. మస్తకం, ఉత్తమాంగం. ఇక్కడ గుర్తుంచుకోవాల్సింది మస్తకం, ఉత్తమాంగం పర్యాయ పదాలుగా ఉన్నాయి తలకు. తస్కరుడు దొంగ, చోరుడు. ముచ్చు, ముచ్చు తస్కరుడుకు పర్యాయ పదం ముచ్చు. తృష్ణ, ఈప్స, తృష్ణకు పర్యాయ పదం ఈప్స. తేజీ గుర్రం, అశ్వం, తురంగం. గుర్రం, అశ్వం, తురంగం. తేజీకి పర్యాయ పదం గుర్రం, అశ్వం, తురంగం. నిలయం అనగా నిలయంకు పర్యాయ పదము ఆవాసం, నెలవు, తానం, తావు. నిలయంకు పర్యాయ పదం తానం, తావు, సెలవు, నెలవు, ఆవాసం. నెత్తురు, రక్తం, రుధిరం. పరిహాసం, కారేడ్యం, దెప్పుడు. పరిహాసంకు పర్యాయ పదం కారేడ్డం, దెప్పుడు. కారేడ్డం, దెప్పుడు. పరిహాసంకు పర్యాయ పదం కారేడ్డం, దెప్పుడు. పల్లె జనపదం, ఊరు, గ్రామం. పసిడి బంగారం, స్వర్ణం, పుత్తడి. పైడి ఇది ఇంపార్టెంట్ మనకు, పసిడి అనేది ఇంపార్టెంట్ మనకు. పుష్పం పువ్వు, కుసుమం ప్రమాణం, విరి. పువ్వు, పుష్పం అనగా పువ్వు, కుసుమం. ప్రసూనం, విరి. పుష్పంకు పర్యాయ పదం ప్రసూనం, విరి. ప్రసూనం, విరి. ప్రసూనం, విరి. మరుగు అనగా అదృశ్యం, రహస్యం, చాటు. యోధుడు అనగా వీరుడు, బంటు, జోధు. జోధు, జోధు, బంటు, జోధు. రాత్రి, రాత్రికి పర్యాయ పదం రజని, యామిని. ఇంపార్టెంట్. రాత్రికి పర్యాయ పదము నిష, నిషీది, రేయి, రజని, యామిని. రజని, యామిని మాత్రం మనకు కొత్త పదాలు ఉన్నాయి ఇక్కడ. లక్షణం, గుణం, స్వభావం. వాక్కు మాట, పలుకు. నుడుగు, వాక్కుకు పర్యాయ పదం నుడుగు. వాన, వర్షం, వృష్టి. వాయసం, కాకి, మౌకలి, ద్వాంక్షం. కాకి, మౌకలి, ద్వాంక్షం. వాయసంకు, వాయసం అనగా కాకి, కాకికి పర్యాయ పదాలు ఇవన్నీ. వాయసం, మౌకిలి, ద్వాంక్షం. వెన్నుడు, విష్ణువు, నారాయణుడు, శ్రీహరి. వెన్నుడు అనగా విష్ణువు, నారాయణుడు, శ్రీహరి. సంతోషం అనగా ఆనందం, సంబురం, హర్షం, మోదం. సకుడు స్నేహితుడు, మిత్రుడు అనేది తెలుసు. సంగడి కాడు అనేది ఇంపార్టెంట్, తెలియంది మనకు. సకుడు, సంగడి కాడు. సత్యం, నివద్ది. సత్యం, నివద్ది, నిజం, యథార్థం, వాస్తవం. సమరం, సమానం, సరి, సాటి, తుల్యం. సరాగం, ఒద్దిక, ఒప్పు, రాగంతో కూడినది. సాగరం, సముద్రం, అంబుది, జలది. సాగరం, సాగరంకు పర్యాయ పదము సముద్రం, అంబుది, జలది. సముద్రం, అంబుది, జలది. సాటి, పోలిక, స్వరూపం. సాధనం, పనిముట్టు, ఉపకరణం. ఇరిసే, ఇసిరే సాధనంకు పర్యాయ పదం ఇసిరే, ఈసిరే. సాధనంకు పర్యాయ పదం ఇసిరే.
సేన సైన్యం, దండు దళం, స్నేహం చెలిమి, మైత్రి నెయ్యం, సోయగం అందం, సొగసు వన్యం. సో ఇవి 9th క్లాస్కు సంబంధించినటువంటి పర్యాయ పదాలు. 10వ తరగతి పర్యాయ పదాలు. పర్యాయ పదాలు మనకు 6వ తరగతి నుంచి 10వ తరగతి వరకు ఉన్నాయి. అండ ఆసరా తోడు, అండ అనగా ఆసరా తోడు. అపూటం పూర్తిగా శాంతం, అపూటం పూర్తిగా శాంతం. ఆలయం ఇల్లు గృహం. ఆశ ఇచ్ఛ ఇప్స కాంక్ష, ఆశ అనగా ఇచ్ఛ ఇప్స కాంక్ష, ఇచ్ఛ ఇప్స కాంక్ష. ఉన్నతి వికాసం అభివృద్ధి ప్రగతి. కనకం బంగారం, హేమం సువర్ణం. కనకం అనగా బంగారం, హేమం సువర్ణం. కనకం బంగారం, హేమం సువర్ణం. కుత్తుక గొంతు మెడ. కోవెల గుడి దేవలం, కోవెల గుడి దేవలం. కృపాణం కత్తి ఖడ్గం, అసి అని కూడా అంటారు. చిత్తము మనసు హృదయం, చిత్తము అనగా మనసు హృదయం. జలది వార్ది సముద్రము. జలజము పద్మము కమలం. తామర నక్షత్రాలు చుక్కలు. తొలి మొదటి ఆది. త్యాగం ఈవి ఈగి అనగా త్యాగం, త్యాగం అనగా ఈవి ఈగి. దిశ దిక్కు కాష్ట, కాష్ట దిశ దిక్కు కాష్ట. దేవాలయం గుడి కోవెల, దేవాలయం అనగా గుడి కోవెల. పానుపు పరుపు పడగ, పడక. పురాగ మొత్తం అంత, పురాగ మొత్తం అంత. ఇంపార్టెంట్ ఇది. పురాగ అనగా మొత్తం అంత. పొంకంగా అనగా సొంపుగా అందంగా, పొంకంగా అనగా సొంపుగా అందంగా. పొలిమేర సరిహద్దు ఎల్ల, పొలిమేర సరిహద్దు ఎల్ల. పోరాటం యుద్ధం సంగ్రామం సమరం. ప్రశంస పొగడ్త స్తోత్రం. బంగారం పసిడి పైడి పుత్తడి. బాట దారి మార్గము. బండనము యుద్ధము రణము. భర్త ఇది ఇంపార్టెంట్. భర్త అనగా దవుడు నాదుడు పతి మగడు. భర్త అనగా దవుడు నాతుడు పతి మగడు. దవుడు నాతుడు పతి మగడు. భార్య పత్ని అర్ధాంగి దయిత దార జాయ. భార్య అనగా పత్ని అర్ధాంగి దయిత దార జాయ. మిత్రుడు స్నేహితుడు చెలికాడు. వటువు ఇది ఇంపార్టెంట్. వటువు బ్రహ్మచారి. వడుగు వర్ణి ఉపనీతుడు. వటువు అనగా బ్రహ్మచారి. వడుగు వర్ణి ఉపనీతుడు. వర్షము సంవత్సరము ఏడాది. వర్షము అనగా సంవత్సరం ఏడాది. విప్రుడు బ్రాహ్మణుడు భూషురుడు. విషాదం బాధ దుఃఖం. విష్ణువు నారాయణుడు కేశవుడు దామోదరుడు. విష్ణువు నారాయణుడు కేశవుడు దామోదరుడు. ఇది కూడా కొంచెం ఇంపార్టెంటే. నారాయణుడు కేశవుడు దామోదరుడు. వెచ్చించు ఖర్చు చేయు వినియోగించు. వెచ్చించు అనగా ఖర్చు చేయు వినియోగించు. వెన్నెల జ్యోత్స్న, జ్యోత్స్న అంటే వెన్నెల. కౌముది చంద్రిక. వెన్నెల అనగా జ్యోత్స్న, కౌముది చంద్రిక. మళ్ళీ చెప్తాను, ఇది ఇంపార్టెంట్. వెన్నెల అనగా జ్యోత్స్న, కౌముది చంద్రిక. వేదండము ఏనుగు కరి గజము. ఇది కూడా ఇంపార్టెంట్. వేదండము ఏనుగు కరి గజము. వేదండము ఏనుగు కరి గజము. సంబురం సంతోషం ఆనందం. సొంపు సోయగం అందం. సంస్కరణ బాగు చేయడం చెడు రూపుమాపడం. హటకం ఇది ఇంపార్టెంట్. హటకం బంగారం. హొన్ను
కాంచనం, సువర్ణం, హేమం, కనకం. హటకం అనగా బంగారం, హొన్ను, కాంచనం, సువర్ణం, హేమం, కనకం. మళ్ళీ చెప్తున్నాను, ఇంపార్టెంట్ ఇది. హటకం బంగారం, హొన్ను, కాంచనం, సువర్ణం, హేమం, కనకం.